އައްސަލާމު ޢަލައިކުމް އިބްރާހިމް ބޮޑުބޭ. ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ. ކޮބާ؟ އަޙްމަދުބޭ ކޮންތާކު ހޯދަން ތިއުޅެނީ؟ މި ހަމަ ދެން ރޯދަ ވިއްލަން ބޭނުންވާ ބައެއް ސާމާނު ހޯދަން. މިތަނުން ކެޔޮކޮޅެއް ކަނޑާބަ. އިބްރާހިމާ، މި ކޮންކަހަލަ ރިހާކުރެއް ކޯއްޗެއް މީގަ ޖަހާފަ މިއޮތީ؟ ތީ ހަމަ ރަނގަޅުވާނެ. ތީ ޖަހާފަ ހުއްޓޭ ހަމަ މިހެން ގަނެގެން ދަނީ. ތީގަ ތިހެން ޖަހާފަ އޮތަކަސް ކޮބާ މައްސަލައަކީ؟ ތި ރިހާކުރު ބަރާބަރު ވާނެ. ތި ޖަހާފަ އެއްޗަކަށް ބަލާނެ ކަމެއް ނެތް. ބަލަ އިބްރާހިމްފުޅާ، މީގަ ލިޔެފަ މިއޮތީ ރިހާކުރު ބޭނުން ކުރުމުން ނޭވާ ހޮޅިތައް ބެދި ލިބޭ ދަރިން އައިބުވުމުގެ ފުރުސަތު ބޮޑޭ. ތި ޖަހާފަ އެއްޗެއް ނުވެސް މިހެން އޮވެގެން މީހަކު ގަންނާނެ؟ މީހަކު ނުވެ ގަންނާނެތޯ މިހެން އޮވެގެންނެއް؟ އަހަންނެއް ގައިމު މިހެން ނުވެ ގަންނާނެ. ފައްކާ މި ފައްކާ ރިހާކުރު. ކިތަންމެ ފައްކާ އަޖައިބު. ރިހާކުރު ހަމަ ބަރާބަރު ވާނެ. ތިޔަނޫން ވާހަކައެއް ނުބުނަމޭ. އެކަމަކު މީގަ މިއޮތީ ކޮން ވާހަކައެއް ހެއްޔޭ؟ އިބްރާހިމް ބުނަން ހެޔޮނުވާނެ މިކަހަލަ އެއްޗިހި ޖަހައިގެން މީހުންނަށް ވިއްކަން. މީހުންނަށް ކަނޑައެޅިގެން ގެއްލުން ލިބޭ އެއްޗިހި މީހުން ގަންނާނެތަ؟ އަހަރުން ނުގަންނާނެ މި ބަހައްޓަ. ނުގަނެ ދެ ކަލޭ ތީ މީ ލޭބަލްއަށް ބަލައިގެން އެއްޗިހި ގަންނަ މީހެއް ވާނެ ދޯ. މީގެ އެއްޗެއް ބިލް ޖެހި ހުރީމަ ދެން. މީ ވެގެން އުޅޭ ގޮތަކީ މީ ރިހާކުރުގަ އަޅުގަނޑު މީނދި ޖަހާލާ ބަލާ. މީ ދެން އަސްލު މި ރިހާކުރަކީ ހަމަ ރަނގަޅު ރިހާކުރެއް. ދެން މީކުން އަދި އެހެން ވެސް ވާނެ. ދެން އެކަމު އަޙްމަދުބެމެންނަށް މި ވާ ގޮތަކީ އަޙްމަދުބެމެންނަށް އެއްޗެއް ވިސްނާދޭތޯ މި ބަލަނީ. މި ރޭގަ އަނެއް ހާރު ކާން ވެގެން ހާރު ކައިގެން އެ ބުއި އެއްޗެއްގެ ފުރި އަދިވެސް އޮތީ. ބަލާބަލަ، މިހާރު އަދި ހަނދާން ނުނަގާ އޮތީ. އޭގަ އޮތީ ފާޑު ފާޑު އެއްޗެހި ލިޔެފަ. އެކަމު އެ ކަމަކަށް ނުވޭ. މި ދެން ރިހާކުރު ރަނގަޅުވާނެ. ހަމަ މި ބޭފުޅުންނަށް އެއްޗެއް ވިސްނަދެވޭތޯ ބަލަން ވެގެން ޖެހި އެއްޗެއް މި ދެން ކޮންމެހެން އަނެއްހެނެއް ދެން ނޫން، އެހެން ނޫން. ދެން އެކަމަކު މިހާރު އިބްރާހިމްބެ ވިސްނާދެން ވިޔަސް އަދި އެހެން ކަމެއް ކުރަން ވިޔަސް ރޯދައަށް ތިބެގެން އަޅުގަނޑުމެން މި ޒުވާބުކޮށް އަރާރުންވެ އެކަހަލަ ކަންކަން ކޮށްގެން ނުވާނެ. އެކަމު ތީ ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކުރީ. މިހާރު މި ބޯން މިގެންގުޅޭ ސިނގިރޭޓް ފުރިތަކުގަ އެންމެ ގިނައިން ހަމަ ކޮންމެ ސިނގިރޭޓް ފޮއްޓެއް ގާނޫނީ ގޮތުން ވެސް އެބަޖެހޭ ޖަހަން. އޭގަ ހުރި ގެއްލުންތަކާ، އެއިން ލިބޭ ގެއްލުންތަކާ، އެ ބޮއެފިއްޔާ ވާނެ ގޮތާ އަދި ކުރުހާފަސް މި ހުންނަނީ. އެހެންވީމަ ތީ ރަނގަޅު ވާހަކައެއް ތި ދައްކަނީ. އަސްލު ތީ ހަމަ ވިސްނާދޭން ވަރަށް ހިކުމަތްތެރި ގޮތެއް ތި ބޭނުންކޮށްފަ ތި އޮތީ. އަޅުގަނޑުމެން ހަމަ އެއްބަޔަކު އަނެއްބަޔަކަށް ވިސްނާދޭން ޖެހޭނެ ކަންކަން. އެކަމަކު ރޯދައަށް ހުންނައިރު އެ ރޯދައިގެ ހުރުމަތެއް ވެސް އަޅުގަނޑުމެން ވާނެ ބަލަން. އާދެ، ރަނގަޅު ވާހަކައެއް ތިބުނީ. މީގަ އެބަ ދުންފަތުން ލިބެނީ ވޭންދެނިވި މަރެކޭ. ތީގަ ހަމަ ތިހެން ހުރި އެއްޗެއް ލިޔެފަ ހުންނަ. އޭރު ޒަމާނެއްގަ އަހަރެން ހަމަ އެންމެ ފަހަރަކު ރިހާކުރުގަ މިހެން ލިޔެލީމަ ޝޭހު މި މައްސަލައިގެ. ޝޭހު މި ކުޑަކޮށް މި ވާހަކަ ބުޖެހޭ. މި އިބްރާހިމްބެ ތީ އަސްލު ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑުމެންގެ މަތިވެރިވެގެންވާ ދީނުގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން އެއީ، މި ސިނގިރޭޓެއް ވިޔަސް، އޮޅައިގެން ވިޔަސް، އަދި އެހެން ގޮތެއްގަ ވިޔަސް، ދުންފަތުގެ އެއްވެސް ބާވަތެއް ވިއްކުން ވެސް، އެ ބުއިން ވެސް، އެ އުފެއްދުން ވެސް އެއީ ޙަރާމް ވެގެންވާ ކަމެއް. އެއީ ދީނުގަ ތިމާގެ ނަފްސަށް ގެއްލުންވާ ކަންތައް ވެސް، އަނެކުންނަށް ގެއްލުން ލިބޭ ކަންތައް ވެސް ހުއްދައެއް ނުވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން އެންމެން ވެސް އެބަޖެހޭ މި ދުންފަތާ ދުރުވާން، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމާ، ވިއްކުމާ، އުފެއްދުމާ، މި ހުރިހާ ކަމަކުން ދުރުވާން އެބަޖެހޭ. މި ރަމަޟާން މަހަކީ މި އެކަން ކުރަން އޮތް އެންމެ ފަހި ފުރުސަތު.